단우야, 엄마가 이거 이렇게 펼 테니까 너가 넣어볼래? 잡아당기면 안 되고 미는 거야, 폴대를. 잠깐만. 꼈어? 꼈어. 야, 김단우, 우리 둘이 처음으로 쳤어. 자, 문. 근데 겨우 되긴 했다. 야, 겨우 아니야. 우리 엄청 잘했어. 엄마가 일부러 이거 너 좋아하는 걸로 해왔어. 짜잔. 어때, 단우? 이따가 단우야, 유니폼 갈아입어도 될 것 같아. 지금 갈아입. 이리 와. 떡볶이. 왔어? 떡볶이 줄게. 잠깐만. 애들 진짜 좋아하겠다. 일로 와. 야, 앉으세요. 근데 안 매울까? 먹어봐봐, 한번. 형아 먼저 먹어보라 해야지. 형아가 매우면 나도 음료수도 있으니까 먹어보고. 더 잘 안 식어. 손 뜨거우면 입에서 어때? 맛있어요. 맛있지? 잘 먹나, 매운 거. 똑똑똑. 똑똑똑. 네. 안녕하세요. 안녕하세요. 이쪽에 잠깐 앉으세요. 네. 아, 감사합니다. 초청을. 너무 맛있어. 힘이 난다. 달달한 거 먹으니까. 야, 뭐, 씨, 어떻게 장작이라도 패야 되나? 형, 장작 패야 돼요. 장작 팔아야 돼, 진짜로. 이야, 완전히. 야, 무슨 나무를 사온 거야? 막 화나는 일은 있는 건 아니죠, 형님, 오늘? 그래, 네가 얘기나. 내가 얘기나. 와. 제가 밟아드릴게요. 응, 밟아. 다 올라가도 돼, 몸이. 잠시만요. 야, 너라도 빠져라, 좀. 길이가 안 보여, 길이가 안 보여. 야, 그건 아니잖아. 내가 너 하나는 까부수구나. 아유, 다 들어갔는데. 도끼가 깨진다. 깨져. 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 됐다, 됐다. 깨져. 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 지금 기분 되게 좋은 상태예요. 지금 내가 이기라. 내가 이기라. 너무 행복한 상태고. 됐다. 야, 됐다, 됐다. 야! 야! 내가 좀 쉬세요. 물집 잡히셨죠? 보여? 이거 이게 이럴 일이냐고. 손 까였어.